สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนา จะเป็นของวันที่ 15 เด้อค่ะ มื้อนี้เป็นวันเสาร์เนาะพี่น้อง หยุดเสาร์อาทิตย์ วันจันทร์ ลาวพัฒนาออก เจ๊ตาลงให้ก่อนค่ะ สองมื้อลงให้ก่อน เป็นจั่งใดกันแน่วันที่ 12 มีไผได้ไผตามเจ๊ตาบ่น้อ มาแล้วพี่น้อง เจ๊ตา ดีใจบ่เจ๊ตา ของเจ้าว่าติ ของเจ้าเข้าว่าติ จ้า ดีใจอยู่ เบิ่งแน่พี่น้อง หลุดไปวันที่ 11 เนาะ หลุดคักหลุดแน่ วิ่งรูดก็บ่เข้า วันที่ 12 กอดข้อกันมา 6 กับ 0 ค่ะ ลาวพัฒนาออก 060 สามตัวบน 50 ล่าง ของเจ๊ตาเข้าไปตัวเน้นตัวเจาะเด้อค่ะ เว้าได้จักหน่อยเนาะ เว้าได้จักหน่อย 60 แบบบ่ต้องได้กลับ สองตัวบน ตัวเน้นตัวเจาะของเจ๊ตาค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ พี่น้อง มีเข้ามีหลุดเนาะ เอา ไผได้ก็ดีใจนำ ไผยังบ่ทันตามไปวันจันทร์ต่อเด้อค่ะ วันจันทร์ที่ 15 เนาะ วันที่ 15 ค่ะ วันจันทร์แนวทางใหม่ของเจ๊ตา อ้าว ชอบก็จัดไป เตรียมแคปหน้าจอ ไม่ชอบก็ผ่านไปเนาะพี่น้อง เอฟซีทุกท่านนะ เจ๊ตาพารวยค่ะ ลาวพัฒนาเด่น เจ๊ตาให้ 2 กับ 6 ค่ะ สองตัวสี่หาง 26 27 96 69 68 ค่ะ เบิ้ล 22 กับ 66 สามตัวสองหางค่ะ 268 226 เด่นทอกันเด้อค่ะ 2 กับ 6 ของเจ๊ตาพารวย เน้น 26 กับ 68 ค่ะ เน้นสามตัวหางเดียวค่ะ 226 ไผจะตามต่อเจ๊ตาก็แคปหน้าจอเนาะค่ะ คลิปนี้จะมีอยู่เจ็ดเซียนดังคือเก่าค่ะ เจ๊ตาพารวย เลขล็อกโฟกัส เลขลับน้ำโสม ลับสายด่วน ไทยมักหวย อ.เพชร ช.ชัยชาญค่ะ เจ็ดเซียนดังเหมือนเดิมค่ะ ในคลิปนี้เนาะ เอฟซีพี่น้องป้องปายทุกคนที่เจ๊ตาอ่านชื่อไปเนาะค่ะ ผู้ใดตามของผู้ใด ชอบของไผ ไผอยู่ในใจของเอฟซีของพี่น้อง ก็มาไปพิจารณาแนวทางใหม่นำกันกับเจ๊ตาเนาะค่ะ จะเป็นของวันที่ 15 เนาะพี่น้อง ของวันที่ 15 เพิ่นให้มาแล้ว ต่อเจ๊ตาก็จะได้ลงไปเรื่อยๆ เนาะ ลงไปก่อนเนาะค่ะ หลายเซียนค่ะ เลขแนวทางออกปั๊บ เพิ่นให้มาปุ๊บเนาะ เจ๊ตาจัดให้ค่ะ จัดมาก็จัดไปเนาะพี่น้อง เลขล็อกโฟกัสค่ะ ล็อกโฟกัสค่ะ วันที่ 12 มื้อคืนนี้ ลาวพัฒนาออก 060 สามตัวบน 50 ล่าง ของเพิ่นเข้าไปหกตัวหนึ่งอยู่ค่ะ สองตัวมาหนึ่งตัวเนาะพี่น้อง ก็ถือว่ายังไม่หลุดเนาะ ถือว่าเดินอยู่ค่ะ แต่เพิ่นหลุดไปวันที่ 11 ค่ะ ของล็อกโฟกัส ตามต่อวันจันทร์ กราบขอบบุญขอบคุณล็อกโฟกัสค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ลาวพัฒนาวันที่ 15 ของเพิ่น มาไปต่อค่ะกับล็อกโฟกัส ลาวพัฒนาเพิ่นเด่น 5 5 กับ 3 ค่ะ สองตัวสี่หาง 53 52 34 31 ค่ะ เบิ้ล 55 เบิ้ล 55 กับ 33 สามตัวสองหางค่ะ 355 331 เด่นค่ะ ทอกันเด้อพี่น้อง 5 กับ 3 เน้น 53 กับ 31 ค่ะ สามตัวเน้นหางเดียว 355 ค่ะ ของเลขล็อกโฟกัส ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้พิจารณาวันจันทร์ค่ะพี่น้อง ไปใหม่ แก้มือใหม่เนาะ ออกทุกมื้อได้แก้มือดีอยู่เนาะพี่น้อง จันทร์ถึงศุกร์เนาะ ก็เว้นแต่เสาร์อาทิตย์เนาะค่ะ มาไปต่อเลขลับน้ำโสม ลับน้ำโสมก็เข้าไปตัวหนึ่งอยู่เด้อค่ะ วันที่ 12 ที่ผ่านมา 12 ที่ผ่านมาค่ะ 060 50 ของเพิ่นเข้าไป เอาเข้าไป 50 FC เลขลับน้ำโสมเป็นจั่งใดน้อพี่น้อง ได้ตามเพิ่นบ่เนาะ เลขลับน้ำโสมเข้าไป ตรงๆ เนาะพี่น้อง 50 ล่างแบบบ่ต้องได้กลับ วิ่งรูดเพิ่นเข้าตัวเดียวเด้อค่ะ เข้าไป 5 เนาะ เข้าไป 5 เอา FC ถ้าไผจะตามเพิ่นก็แนวทางใหม่มาแล้วเนาะค่ะพี่น้อง สองงวดติดค่ะ สองงวดติดเลขลับน้ำโสม ประวัติเพิ่นสองงวดเจ๊ตาให้เบิ่ง 11 วันที่ 11 12 50 ค่ะ เลขลับน้ำโสม แคปหน้าจอค่ะพี่น้อง ไผจะพิจารณา งวดที่ 3 ของเพิ่นจะเป็นจั่งใดเนาะ เป็นวันจันทร์ที่ 15 เนาะค่ะ วันจันทร์ที่ 15 ค่ะ ลับน้ำโสม มาตามกันต่อ ลาวพัฒนาเด่นเพิ่นให้มา 6 กับ 8 ค่ะ สองตัวสี่หาง 64 63 85 84 เบิ้ลค่ะ 66 77 สามตัวสองหาง 685 884 เด่นค่ะ 6 กับ 8 เน้นค่ะ สองตัวสองหาง 64 กับ 84 สามตัวค่ะ 685 เน้นหางเดียวเนาะ 884 ไผจะตามต่อพิจารณาพี่น้อง เด่น 6 กับ 8 ทอกัน เน้น 64 84 สามตัว 685 ค่ะ ไผจะต่อก็ต่อเนาะพี่น้อง กับเลขลับน้ำโสม อะไรก็เกิดขึ้นได้เด้อค่ะ สำหรับแนวทาง กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอา ไผจะไปต่อกับเพิ่นก็ที่แคปหน้าจอไปไว้ค่ะ ต่อวันจันทร์ แคปบ่ทันหรือติชมมาได้เด้อพี่น้อง เจ๊ตาวางไว้ดนหรือบ่ดนเนาะ เอาไปไวหรือบ่ไวเนาะ แนะนำมาได้ติมาได้ค่ะ ติเพื่อก่อ น้อมรับทุกคำติชมเนาะ เจ้าบอกแต่หมู่แคปหน้าจอ เจ้าเอาไปไวสิแคปบ่ทันเด้ เจ๊ตาก็บอกมาเนาะค่ะ มักเซียนใด ชอบเซียนใดก็จัดไปเซียนนั้น เจ๊ตาก็จะได้ฮู้เนาะพี่น้อง รับสายด่วนค่ะ ลาวพัฒนาวันที่ 12 060 สามตัวบนเพิ่นหลุดไปเนาะพี่น้อง 50 ล่าง รับสายด่วนค่ะ ขอโทษขออภัยแทนเพิ่นค่ะ สองงวดติดเด้อค่ะ ทั้งวิ่งรูด หลุดแล้วหลุดเลย หลุดไปทั้งวิ่งรูด ทั้งสองตัว สองตัวไม่เดินไม่เข้าไม่มา หลุดแล้วหลุดเลย ชัดเจนเนาะพี่น้อง ชัดเจน บ่มีแม่นตอนออกค่ะ ช่องเจ๊ตา หลุดแล้วหลุดเลย เห็นนำกัน เบิ่งประวัติไปด้วยกัน รับสายด่วนค่ะ ลาวพัฒนา แนวทางใหม่วันที่ 15 เด่นของเพิ่นค่ะ 4 กับ 3 สองตัวค่ะ สี่หาง 43 42 37 38 เบิ้ลค่ะ 44 กับ 33 สามตัวสามหาง 438 443 342 ค่ะ เด่น เด่น 4 กับ 3 สองตัวค่ะ 43 เน้น 38 สามตัวเน้นหางเดียว 443 ค่ะ ครับ ไผจะตามต่อแคปหน้าจอค่ะ รับสายด่วน รับสายด่วนลาวพัฒนา ไผจะต่อกับเพิ่นมาค่ะ แคปหน้าจอไว้วันจันทร์ เจ๊ตาลงไว้ก่อนหลายมื้ออยู่เนาะพี่น้อง ลงไปเรื่อยๆ ไปต่อค่ะ ไปต่อ แคปหน้าจอแล้วไปต่อค่ะ คลิปนี้เจ็ดเซียนดังเด้อค่ะพี่น้อง ไทยมักหวยค่ะ ลาวพัฒนา วันที่ 12 ของไทยมักหวยหลุดไปเด้อค่ะพี่น้อง ขอโทษขออภัยแทนเพิ่น 060 สามตัวบน 50 ล่างค่ะ หลุดไปทั้งวิ่งรูดทั้งสองตัวเนาะ เจ๊ตาให้เบิ่งสองงวด วันที่ 11 เพิ่นเข้าไปหนึ่งตัว วิ่งรูดของเพิ่นค่ะ สองตัวก็หลุดทั้งสองงวดเนาะ หลุดแล้วหลุดเลย ไปต่อไปใหม่วันจันทร์ที่ 15 ค่ะ ไทยมักหวย เด่นเพิ่นให้มาแล้ว แนวทางใหม่ 6 กับ 8 ค่ะ สองตัวสี่หาง 67 69 81 82 เบิ้ลค่ะ 66 กับ 88 สามตัวค่ะ สามตัว 869 682 เด่น 6 กับ 8 ท่อกันค่ะ สองตัวค่ะ 67 82 กับ 682 ค่ะ เน้นสามตัวหางเดียวค่ะพี่น้อง เน้นหางเดียว สองสามตัวเพิ่นเนาะ เอาแคปหน้าจอไปจดต่อกับเพิ่น ไทยมักหวยเนาะค่ะ กราบขอบบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ มาไปต่อ อ.เพชร อ.เพชรก็หลุดไปเด้อพี่น้อง ทั้งสองตัว ทั้งวิ่งรูด ลาวพัฒนาออก 060 50 ค่ะ ล่าง ของเพิ่นหลุดไปทั้งวิ่งรูด ให้เบิ่งอีกประวัติเนาะพี่น้อง เข้าไปตัวเดียววันที่ 11 สองตัวมาหนึ่งตัว สองตัวถึงสองงวดค่ะ งวดที่สามคือวันที่ 15 มาลุ้นกันต่อกับ อ.เพชรเนาะ FC อ.เพชร ไผจะเอาไปพิจารณาแนวทางของเพิ่น ลาวพัฒนาค่ะ เด่น เพิ่นให้มา 1 กับ 9 สองตัวค่ะ สี่หาง 17 18 98 97 เบิ้ลค่ะ 99 11 สามตัวสองหาง 917 197 ค่ะ เด่น 1 กับ 9 ท่อกัน เน้น 17 กับ 97 ค่ะ สามตัวเน้นหางเดียว 917 กราบขอบบุญขอบคุณ อ.เพชรค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ขาดบ่ได้ก็คือ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามาให้กำลังแรงใจเจ๊ตาเนาะ เพิ่นคอมเมนต์เข้ามาให้แวะมาให้กำลังแรงใจเด้อครับเจ๊ตา ว่าซั่น กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ FC พี่น้องป้องปายทุกคน ที่เข้ามาเป็นกำลังแรงใจให้ทางช่องน้อยๆ ของเจ๊ตาเนาะค่ะ แล้วก็ FC ใหม่ผู้เพิ่นเข้ามาติดตามเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะพี่น้อง ไม่มีแนวทางก็ไม่มีช่อง ไม่มี FC ก็ช่องจะเติบโตไปบ่ได้เนาะพี่น้อง ไปนำกัน ให้กำลังแรงใจ ไปด้วยกันเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ช.ชัยชาญค่ะ วันที่ 12 060 สามตัวบน 50 ล่าง ช.ชัยชาญหลุดไปพี่น้อง ทั้งวิ่งรูดทั้งสองตัวเด้อค่ะ สองงวดแล้ว เอางวดที่สาม ช.ชัยชาญเจ้า ข้ามโขงไปลาว วันที่ 15 เป็นวันจันทร์เนาะค่ะ ของ ช.ชัยชาญ FC เพิ่นกะเงียบๆ อยู่เนาะ แนวทางหลุดไปกะเป็นเรื่องธรรมดาเนาะค่ะพี่น้อง เป็นเรื่องปกติธรรมดาของแนวทาง FC กับหลายๆ เซียนๆ เนาะ เป็นเรื่องปกติ ชอบของผู้ใดก็จัดของผู้นั้นล่ะค่ะ เอาที่เฮาชอบเฮามัก ชอบก็จัด ขัดก็ผ่าน ช.ชัยชาญค่ะ ลาวพัฒนาเด่นค่ะ 7 กับ 3 สองตัวค่ะ สี่หาง 71 70 34 35 เบิ้ลค่ะ 77 กับ 33 สามตัวค่ะ สามหาง 743 370 เด่นค่ะ 7 กับ 3 สองตัวค่ะ 70 กับ 34 เพิ่นเน้นให้สองหาง สามตัวหางเดียวค่ะ 370 ช.ชัยชาญ ไผจะต่อกับเพิ่นวันที่ 15 เป็นวันจันทร์เนาะค่ะ เจ๊ตาลงให้ก่อนหลายมื้ออยู่ เจ๊ตาลงให้ก่อนเนาะพี่น้อง ได้ไปพิจารณา ได้เบิ่งกัน ซ้อมๆ เบิ่งเนาะพี่น้อง จะตามหรือบ่ตาม เงียบหลายก็บ่ไหวเด้เจ๊ตา แม่นค่ะ กราบขอบบุญขอบคุณ FC ทุกท่านที่เข้ามากดไลค์กดแชร์กดติดตามมาให้กำลังแรงใจเจ๊ตาเนาะค่ะ คลิปนี้ขอให้โชคดีกับลาวพัฒนาวันจันทร์ที่ 15 2 ทุ่มครึ่งค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยเด้อค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีค่ะ